한동아 왜? 오늘 휴관이래. 헐. 휴가인지 몰랐어요?
언니. 안녕하세요. 뭐야? 아 뭐야 했네. 안녕하세요. 아니 안 추워. 자격금이대. 근데 이제 안 해? 안 해. 조금씩 꾸준해야 돼. 너도 한 3달은 해야 돼. 얼굴 안 나와. 얼굴 안 나와요. 안 나왔죠? 약간 이렇게 머리 이렇게 하고. 이러고 자꾸 너무 흔들리는 거 아니야? 왕초보. 언니 빨리 올라가. 그렇게 뛰어가는 거야? 기다려봐. 자, 너 하나 골라 이제. 오씨, 뭐 핸드크림 좀 바를 걸. 아, 소리 안 들어가지? 다 들어가지. 무섭어? 끝. 감사합니다. 나도. 알았어. 진짜. 알았어. 배고파서 그런가? 어때요? 맛있나요? 완전 맛있다. 이것도 먹어봐. 좀 섞어서. 섞어야 되는 거 아니야? 에엠. 어떠세요? 맛있어? 뜨거워? 콩쿠 먹어. 여기 빨리 소감 말해줘. 그것도 맛있어. 맛있어? 응. 먹어서 맛있어? 매콤해. 자? 매콤해? 응. 그래서 맛있어. 괜찮은데? 다 먹었어요. 잘 먹었습니다. 맛있어요? 맛있어? 제대로다. 근데 공짜야? 그니까. 맛있어. 먹어봐. 뭐 먹지도 않고. 입에 넣지도 않고. 있어요? 찍고 있어요? 네. 맛 평가해주세요. 네. 쉽지도 않고. 뭐야, 이렇게 말 안 해? 안녕하세요. 쿠션이 아, 이거는 추천할 만한 그건데 이클립스 블러 네? 블러 파우더야. 제 건가요? 아니요, 같이 쓰시는 거고요. 아, 그다음에
맥스네요. 네. 저도 루비우 쓰는데 오, 잘 안 나와요. 괜찮은 게 절대 예쁘다. 좀 저렴이. 토니몰이죠? 네. 그거 쓰세요? 네. 저도 그거 쓰는데. 립밤. 무슨 색이에요? 7번. 몇 번 쓰세요? 나 뭐지? 이름 뭐야? 핑크. 저 그거 아니에요. 무슨 색인데? 비 온다. 예뻐. 그치? 줄이면 되겠다. 줄이는 게 한 5만 원 줄걸? 그렇게 들어요? 좀 수선집에서 하면 치마 샀어. 배 아파. 이 항상 가지고 오셔야 교환 한번 하세요. 대박. 죽는다.